แต่ความจริงความเดียวเท่านั้นแหละ ให้เฮารู้สึกตัวเฮานี่แหละ เป็นการปฏิบัติธรรมะ เป็นการตื่นตัวรู้สึกตัว เพิ่นเอิ้นว่ามีสติก็แม่น มีปัญญาก็แม่น มีความรู้สึกตัวก็แม่น บ่หลงตนบ่ลืมตัวก็แม่น บ่หลงกายบ่ลืมใจก็แม่น เนี่ย มันเป็นความเว้าสั้นๆ แต่มันเว้าหลายความ ซ้ำสู้ซ้ำซาก กลับไปกลับมา ดังนั้นคนมีปัญญาฟังแล้วแก้ไขตัวเอง อย่าไปเฮ็ดตามนิสัยเดิมๆ ถ้าหากคนใดยังเฮ็ดไปตามนิสัยเดิมๆ นั่นก็แสดงว่ายังบ่ทันได้แก้ตัวเอง เฮาต้องพยายามแก้ตัวเฮา ให้ผู้อื่นแก้ให้ตัวเฮาบ่ได้ เฮาต้องแก้ เฮาเคยเว้าจั่งซี้ เฮาก็งดซะ บ่เว้าแบบนั้น เพื่อเฮารู้สึก เฮาก็ ปุ๊บ มันอยากว่า เฮาก็เบิ่ง โอ้ย บ่ว่า มันสิเป็นนิสัย มันก็สิรู้จัก คันเฮาบ่เห็นมันอยากว่า ว่าไปโลด มันก็เป็นนิสัยแท้ๆ แล้ว มันก็เป็นสันดานแท้ๆ นี่แหละ ถ้าหากว่ามันอยากว่า เฮาเห็น เฮาก็เลยเซา มันเพิ่นว่าแก้นิสัย ถ้ามันอยากเว้า อยากคิด เฮาเห็น เฮารู้ ก็แปลว่าเฮาแก้นิสัย แก้สันดานของเฮา เคยทำ เคยพูดจั่งใด เฮาแก้ไป ก็คือว่าเฮาแก้ตัวเฮา การแก้ตัวเฮานี่ ผีบ่ได้มาแก้ให้เฮาเด้ เทวดาบ่ได้มาแก้ให้เฮาเด้ พระพุทธเจ้าเองก็บ่มาแก้ให้เฮา แก้บ่ได้ มีแต่ว่าให้ฟังซื่อๆ ดังนั้นพุทธศาสนานั้นจึงว่า รู้แล้ว สิสงวนไว้บ่ให้คนอื่นรู้ก็บ่ได้ รู้แล้วทำลายซะ ฆ่าตัวตายซะก็บ่ได้ บ่ได้แท้ๆ มันเป็นไปตามหน้าที่ของมันซื่อๆ จึงว่าทุกคนก็ต้องมีอันนี้ แต่ว่าคนนั้นจะรู้หรือบ่รู้เท่านั้นเอง ถ้าคนใดบ่รู้เพิ่นก็เอิ้นปุถุชน ถ้าคนใดรู้เพิ่นก็เอิ้นชั้นปัญญาชน เนี่ยว่า หรือเพิ่นเรียกว่า คันถ้าหากโยมรู้เพิ่นก็เอิ้นพระอริยบุคคล ถ้าหากเป็นพระสงฆ์รู้เพิ่นก็เอิ้นพระอริยสงฆ์ เนี่ยเพิ่นว่าจั่งซั้น ถ้าคนบ่รู้เพิ่นก็เอิ้นปุถุชน ถ้าพระสงฆ์บ่รู้เพิ่นก็เอิ้นปุถุชนคือกัน อย่างปุถุชนจึงว่าแปลผู้หนา ผู้แน่น ผู้ติดอยู่ในชื่อในเสียง ในลาภในยศ ติดอยู่หั่นแหละ ไปบ่ได้ คันติดอยู่หั่นบ่มีเวลา บ่มีโอกาสที่ได้มาบำเพ็ญตัวเอง เมื่อบ่มีเวลา บ่มีโอกาส บ่ได้บำเพ็ญตัวเอง มันก็ว่าอยู่ด้วยทุกข์ กินด้วยทุกข์ นั่งด้วยทุกข์ นอนด้วยทุกข์ มันว่าซั่น อยู่อย่างสูง กินอย่างสูง นั่งอย่างสูง นอนอย่างสูง แต่ทำงานอย่างต่ำ เพิ่นว่าซั่น ถ้าหากเป็นญาติเป็นโยมก็ซ่างมัน อยู่อย่างต่ำ กินอย่างต่ำ นั่งนอนอย่างต่ำ แต่ทำงานอย่างสูง เพราะเฮาเฮ็ดไร่เฮ็ดนา การซื้อการขาย ทำการทำงาน เฮาทำเอง แต่เฮาบ่ปล่อยวางความคิดนั้น เฮาพยายามดูความคิดของเฮา ผู้อื่นจะมาดูความคิดของเฮาได้บ่ เฮาก็ไปถึงที่สุดได้ เพิ่นว่าทำงานอย่างสูง อย่างสูงคือชีวิตนี่เด้ บ่แม่นว่าสูงอื่นเด้ คือชีวิต คือจิต คือใจมันบ่ทุกข์นี่เด้ เฮาสิเห็นอันนี้นี่เด้ สิรู้อันนี้นี่เด้ อย่าไปอยากรู้อันอื่นมาก ถ้าหากผู้ใดอยากรู้อันอื่นมาก มันผิดไปแล้ว มันอยากรู้แล้วเนี่ย อยากไม่รู้ อันนั้น อยากรู้ในทางที่ผิด อยากไม่รู้ คือบ่อยากรู้อันของจริง เพิ่นเอิ้นว่าอยากบ่รู้ อยากไม่รู้ อยากรู้ แต่หากเป็นอยากไม่รู้ บ่อยากรู้ของจริงเนี่ย อยากรู้เนี่ย อันใจเฮาคิดว่าอยากรู้เนี่ย เฮาบ่เห็นมัน อันนี้เพิ่นเอิ้นอยากบ่รู้ เพราะอันนั้นมาบังแล้ว มันเป็นอย่างที่ว่า มันดึงเข้าไปแล้วเนี่ย มันได้เป็นอารมณ์ไปเนี่ย พอดีมันคิดปุ๊บ เฮาเห็นมัน เฮาก็บ่อยากรู้ เห็นซื่อๆ เห็นแล้วรู้แล้วมันหยุดเอาซื่อๆ เมื่อมันหยุดเข้าไป หยุดเข้าไป หยุดเข้าไป ความรู้ของเฮาเนี่ยมันสิไวเข้า ไวเข้า ไวเข้าจั่งซี้ ผมก็เคยว่าให้ฟัง ผมปฏิบัติตั้งแต่เช้าจนตกเย็น ผมบ่เคยรู้จักความคิดผมจักเทื่อ คิดซุอันซุแนว คิดสิไปสอนผี สิไปสอนเทวดา ทำอิดรู้จักผี รู้จักเทวดานี่ รู้จัก เอาเข้ามาแท้ๆ มันมาคิดมา มาเข้ามา เขาเลยบ่รู้จักผี บ่รู้จักเทวดาเข้าไป ไปเทศน์สอนเทวดา ต้องยืนจั่งซั้น นั่งจั่งซี้เนี่ย มันคิดไปจั่งซั้นเนี่ย บัดนี้ ไปเทศน์สอนคนต้องนั่งอย่างนั้นยืนอย่างนี้พุ้นน่ะ มันได้คิดไปอย่างนี้ มันออกนอกตัวไปแล้ว เข้าไปในความคิดอันนั้น เพิ่นว่าเอิ้นว่ารู้คิด รู้คิดไปเป็นเรื่องเป็นราวไปซื่อ บ่เห็นความคิด มันรู้ความคิด มันรู้คิดไป คิดออกนอกตัวไป เพิ่นเอิ้นว่ารู้คิด บ่เห็นความคิด เย็นตกเย็นเฮียไปอาบน้ำมาเฮีย มาย่างไปย่างมา คล้ายๆ คือมีคนมาซุกขาในวูบนึงพุ้นน่ะ มันแสดงออกปานนั้นพุ้นน่ะ มันยังฮู้ มันอยากให้เฮาฮู้คือหยังนี่ แต่เฮาหากบ่ฮู้มันซื่อๆ นี่นะ ผมยังซอกหาคนเนี่ย ย่างอยู่ผู้เดียว นี่ผู้ใดมาซุกข้างกูนี่ ซอก มันบ่เห็นมีหยังเลยครับ ปานนั้นแหละ มันแสดงออกมาเป็นปฏิกิริยาออกมา อันนี้แหละเพิ่นว่าญาณเกิดขึ้น ญาณเป็นว่า เพิ่นเอิ้นญาณใหญ่ก็ว่าแม่น เรียกมหาญาณก็ว่าแม่น มันเลื่อยแฮ มันบ่ฮู้จัก เอาค้อนตีหัวปุ๊บ ปานใดมึงสิฮู้จัก อันมึงคิดอยู่เนี่ย เพิ่นสิว่ากันคือเพิ่นบ่ฮู้จัก อันตัวความคิดหั่นสิบอก คิดครั้งที่สองนี่ โอ้ มันคิดแล้วเด้เนี่ย ผมบ่ฮู้จักเลย โอ้ มันคิดเด้เนี่ย คิดครั้งที่สามนี่ ผมก็เริ่มมาคิด เออ มันคิด เฮ็ดคือแมวกับหนูนี่ ตัวหนูมันอยู่ในฮู มันอยู่บนมืด แมวเนี่ยมันอยู่บนแจ้ง แต่อย่าสู้เบิ่ง เบิ่งหนู เฮ็ดตาเซ่อๆ จั่งซี้ พอดีหนูออกมาสิ แมวมันโดดตะครุบอย่างแรง ปุ๊บ หนูมันกระดิกตัวบ่ได้ ซอกตายโลด แมวกินหนูจนบ่มีเลือด ความคิดเฮาคือกัน ถ้าเฮาเห็นจริงๆ มันคิดว่าปุ๊บปั๊บ มันถูกหยุดทันทีเลยครับ ถูกหยุดทันที เมื่อมันหยุดแล้วมันก็ฆ่าใจตายแล้วครับ แมวมันก็ฆ่าใจตายแล้ว เอิ้นตายคืนนะวาน มันตายคืนแมว เออ ตัวหนู มันได้มาจับเอามาทิ่มมาเอเล่อยู่ พอเฮาเห็นหนูกับแมวมันจับกัน บัดนี้คันตัวหนูกระดิกตัว แมวมันโดดจับอีกตึ้ม นี่ วางไว้ คันหนูมันเหน่งตัวขึ้นมา แมวมันโดดจับอีกตึ้ม เลยไปทางใดบ่ได้ อันความคิดเฮาก็คือกัน ถ้าหากเฮารู้จั่งซี้แล้ว ผมเปรียบซื่อๆ เด้ อันนี้ผมเฮ็ดจั่งซั้น ผมเปรียบว่า โอ้ มันเป็นจั่งซี้เด้ ผมคิดนี่ บ่นานเด้ครับ ผมเลยรู้จักปรมัตถ์ลงไปเยอะ จิตใจผม ผมก็ว่าให้ฟังนะ ผมนึกว่าผมเป็นพระได้โลด นุ่งกางเกงอยู่เด้ครับ โอ้ กูนี่เป็นพระได้แล้วเด้ น้ำหนักตัวผม 100 กิโล ผมสมมุติไว้ อย่างน้อยที่สุดผมต้องเบาขึ้น 60 กิโลโลดเดียว โอ้ แต่ในขณะนั้นผมว่าผมเบาขึ้น 80 กิโล ยังเหลืออยู่ 20 กิโล เรื่องหนักจิตหนักใจ ความทุกข์มันท่วงอยู่นะครับ แต่เฮาบ่ฮู้จักว่าความทุกข์ บ่ฮู้จักความทุกข์แบบนั้น มันทุกข์มันติ่งมาครับ เพิ่นยังว่าไว้ ผู้หนึ่งเกิดมาแล้วบ่ทำบาปจักเทื่อ ทำแต่บุญ เอาแต่บุญอยู่เรื่อยผู้หั้นน่ะ ผู้หนึ่งเกิดมาแล้วสิ บ่เอาบุญ ทำแต่บาปอยู่เรื่อยผู้หนึ่ง บัดนี้มอสิตายไปแล้วบัดนี้ ผู้ทำบุญก็ต้องบ่มีเงินแล้วบัดนี้ ทำแต่บุญ ได้แต่บุญ เอา เฮ็ดหยังก็เอาแต่บุญทั้งนั้น ไปทานแต่บุญทั้งนั้น ผู้เฮ็ดบาปนี่ก็ได้เท่ากับเก็บมาซั่น ฆ่างัว ฆ่าควาย ฆ่าเป็ด ฆ่าไก่ ให้ว่าหาแต่เก็บไว้อย่างซั่นบัดนี้ บ่ได้ทำบุญจักเทื่อ บัดสิตายก็เลยคิดย้านอยากไปตกนรก ย้านบาป ก็เลยผู้เฮ็ดบุญนี่ก็อยากได้เงินบัดนี้ ผู้เฮ็ดบาปก็อยากได้บุญนี่ ไปแลกกันนะ ไปถามกัน ไปพบกันเลย เอ๊ะ ว่าซั่น เฮ็ดจั่งใดน้อ เจ้าอยากได้เงินบ่ อยากได้เงินเนี่ย มารับเอาบาปข้อยที่สร้างมาตั้งแต่น้อยๆ พุ้นน่ะ เอาให้หมด บาปเจ้าเอาให้หมด ข้อยสิมีเงินในตัวข้อยนี่ ข้อยสิให้เจ้าหมด อันบุญเจ้าสร้างมาแต่น้อยๆ พุ้นก็คือกัน เอาให้ข้อยให้หมด เลยตกลงแลกกัน บุญสองคนเนี่ย ผู้หนึ่งเคยสร้างบุญมาก็มารับเอาบาปให้หมด ผู้หนึ่งเคยสร้างบาปมาก็ไปรับเอาบุญให้หมด ทั้งสองคนนี้ลุกขึ้นบ่ได้ ผมว่า ผู้มีบุญเนี่ยเขาเลยหนัก บาปมันเข้าไปเต็งบ่าเต็งหัว หนัก ลุกขึ้นบ่ได้เลย ผมนึกขึ้นจั่งซั้น เมื่อผมเป็น ผู้มีบุญเนี่ยก็บ่เคย อันผู้มีบุญเนี่ยก็เลยลุกขึ้นบ่ได้ มันหนัก ผู้มีบาปเนี่ยก็มันหนักแบบนี้ บ่เคยเบา อย่างก็เลยโลม ลุกขึ้นก็โลม ลุกขึ้นก็โลม เพราะมันบ่เคยเบาเนี่ย มันหนักอกหนักใจอยู่ซั่นเนาะ เอา เฮาสิเฮ็ดจั่งใดทั้งสองคน แบ่งครึ่งกัน ว่าซั่น บาปเจ้าอันเฮ็ดมาแต่น้อยนึงก็เอาไว้ครึ่งหนึ่งซะ เอาเงินเจ้านั้นให้ข้อยครึ่งหนึ่ง อันบุญเจ้าเฮ็ดมาแต่น้อยๆ มันก็เอาให้ข้อยครึ่งหนึ่ง ก็แบ่งครึ่งกัน อยู่นำกันได้ ไปนำกันได้ เลยบ่ล่ม ผู้ทำบาปก็ไปได้ ผู้ทำบุญก็ไปได้ เพิ่นว่า ผมคำนวณดูอันนี้แหละ ผมคำนวณเลย เห็นจิตใจตัวเอง โอ้ กูก็เป็นจั่งซี้เนาะ เกิดมาจากท้องแม่มัน เคยให้ทาน เคยรักษาศีล เคยทำมา ผมบ่เคยเป็นจั่งซั้นจักเทื่อครับ จึงผมบ่หลงบ่ลืมจักเทื่อ แม้นที่มันสิตายก็ยังคือสิบ่ลืม คือว่านี่ เพราะมันเข้าไปในมันสมอง เพราะว่าโตเวทนาทำหน้าที่ของมัน โตสัญญาทำหน้าที่ของมัน โตสังขารทำหน้าที่ของมัน โตวิญญาณทำหน้าที่ของมันนะ นี่เขาเอิ้นรูปสี่ อันนี้เรียกว่านามรูป บ่แม่นแข้งแม่นขาเป็นผี บ่แม่นแข้งแม่นขาเป็นเทวดา โตเวทนา โตสัญญา โตสังขาร โตวิญญาณเป็นเอง ผมจึงบ่เชื่อครับ อันรูปแท้ๆ มันเป็นจั่งซี้ สูงมันก็สูงจั่งซี้ ต่ำมันก็ต่ำจั่งซี้ มันเป็นจั่งซี้ จึงว่า รูปก็มีศีล มีศีล รูปก็มีศีล หน้าที่ของรูปมีศีลอันหนึ่ง หน้าที่ของเวทนาก็มีศีลอันหนึ่ง หน้าที่สัญญาสังขารวิญญาณก็มีศีล มีศีลแต่เฉพาะตัวของมัน คือตัวของมันเป็นปกตินั่นแหละ คือมันมีศีล ที่ว่าศีลจึงเป็นเครื่องกำจัดกิเลสอย่างหยาบ กิเลสอย่างหยาบก็ได้แก่โทสะ โมหะ โลภะ นี่ซั่นนะบ่ กิเลสตัณหาอุปาทาน นี่ซั่นนะบ่ กรรมวิบาก กรรมชั่ว บ่แม่นกรรมดีครับ อันนี้เบาบางไปแล้ว เพราะเห็นปรมัตถ์แล้ว ปรมัตถ์แปลว่าของจริง มันก็ยังถูกสมมุติเป็นวัตถุอีกคือเก่า เพราะว่าเป็นวัตถุ เป็นปรมัตถ์ เป็นอาการ ถ้ามันเห็นใจ เนี่ยเรียกว่าญาณเกิดขึ้น เรียกว่าเป็นมหาญาณ เป็นญาณใหญ่ ญาณอันนี้ฮู้จักแท้ๆ ที่มีผู้สอนก็ฮู้จัก บ่มีผู้สอนก็ฮู้จัก บ่ไปท่องไปบ่นก็ฮู้จัก เพราะหน้าที่ของมัน บ่แม่นว่าโทสะ โมหะ โลภะ กิเลส ตัณหา อุปาทาน กรรมเนี่ย ท่องอยู่จนตายก็บ่มีประโยชน์อิหยังเด้ คันญาณบ่เกิดขึ้น คันบ่ชำระตัวมันเอง บ่ได้ชำระ ตัวเองมันทำหน้าที่ของมันเอง อันนี้แหละชื่อว่าปฏิบัติ ทำให้พุทธศาสนาเจริญ ให้ลูกให้หลานเฮาได้สืบต่อไป เพิ่นว่าต่ออายุพระพุทธศาสนา ให้มั่นคงถาวรต่อไปถึงเส้นลูกเส้นหลาน เส้นเล้งเส้นหลอด ให้เขาได้ประพฤติปฏิบัติตามไป เพิ่นว่าซั่น อันนี้เฮาว่าซื่อๆ ได้เบิด มีแต่ว่าซื่อๆ เจ้าหัวก็ว่าซื่อๆ ผู้ไปรักษาศีลก็ว่าซื่อๆ ผู้ไปเฮ็ดวิปัสสนาก็ว่าซื่อๆ บุหรี่มวนเดียวก็ยังเลิกบ่ได้ เนี่ย คำมาคำเดียวก็ยังเลิกบ่ได้ เนี่ย เฮ็ดจั่งใดจั่งซั้นเนี่ย พระพุทธเจ้าเพิ่นบอกให้เลิกเรื่องของหมู่ แต่ผมแท้บ่ฮู้จัก ผมเลิกตั้งแต่มื้อนั้นมาฮอดมื้อนี้นี่แหละครับ แต่ว่าโอวัลตินผมสิพยายาม ผมติดอันนี้ คันบ่กินโอวัลตินในท้องผมโห กินโอวัลตินมาอยู่หลายปี ผมสิต้องเลิกนะ อันนั้นแหละมัน รูปมันติดครับ รูปมันติดเนี่ย เนื้อหนังนี่มันติด มันต้องแก้อันนี้กันเลย อย่างที่ผมกินข้าวอย่างมื้อแลง มันฮ้อนท้องอันนี้ คันบ่ฮ้อนท้องมันก็บ่กินแล้ว คันกินแล้วมันก็ทุเลาไป เพราะกระเพาะมันน้อยครับ กินแล้วหมู่เพิ่นเห็น เห็นผมกินเนี่ย นั่งอยู่ได้บ่ทันพอ 10 นาที มันก็ถ่ายออกหมด คันไปถ่ายออกแล้วน้ำย่อยมันมาเผา มันฮ้อนบัดนี้ หาอันใดมากินให้มันเผา เท่านั้นซื่อๆ นี่นะครับ แก้บ่ได้อันนี้ แก้รูปอันนี้แก้บ่ได้ มันเป็นตามหน้าที่ของมัน แต่ให้ฮู้จักไว้ แก้เรื่องจิตใจบ่ให้มีทุกข์แก้ได้ เนี่ยมันเป็นจั่งซั้น ผมก็สิพยายาม เอาละบัดนี้ ตั้งแต่นี้ต่อไปผมก็สิพยายามแก้ไป เพื่อว่าสิบ่ให้มันร้ายแรง ผมสิไปเอาโอวัลติน หรือเอาเครื่องหมู่นั้นมา โอวัลตินก็อยากถ่ายท้องนี่ แต่ก่อนข้อยบ่ถ่ายดอก แต่ว่าเดี๋ยวนี้มันอยากถ่าย มันกินนม เพราะผมไปเอาน้ำตาลกับหลวงตามาใส่ เอาน้ำตาลมาตรงใส่โอวัลติน สัดลองเบิ่ง แล้วก็เป็นลม ผมสิทำพยายามแก้ไขปัญหาตัวเองของผมเนี่ย ผมสิพยายามแก้ ผมพยายามเลิก ที่พยายามพูดธรรมะนี่แหละ เพราะเวลานี้ก็ให้ว่าใกล้ๆ ของที่ออกพรรษาแล้ว อยากให้ทุกคนเนี่ยพยายามเข้มงวดตัวเอง แล้วก็แก้ไขตัวเอง ปฏิบัติตัวเอง ช่วยตัวเอง เขาจะได้สอนคนว่าเขาเปิดอบรมนี้ ผู้ใดก็ให้สอนได้ สอนเฮารู้จักรูปนามกัน ให้เฮาสอนให้เขาเจ้ารู้จักเรื่องรูปนาม เป็นไป ผู้ใดรู้จักขั้นปรมัตถ์ก็ให้สอนให้เขาเจ้ารู้จักขั้นปรมัตถ์ ผู้ใดรู้จักฮอดยามใดสอนให้รู้จักขั้นนั้น อย่าไปสอนล่วงเกินไปสิ่งที่เฮาบ่ฮู้ ถ้าหากเฮาสอนล่วงเกินไปสิ่งที่เฮาบ่ฮู้นะ เฮาสิหลง เฮาสิบ่ฮู้จัก บางทีเขาเจ้าผิดเฮาสิแก้บ่ได้เด้ คันทำผิดจะสิแก้บ่ได้เด้ เพราะเฮาบ่ฮู้จักเด้ ตอนที่ฮู้จักจริงๆ เนี่ยมันเข้าสู่สภาพของมันพุ้นเด้ครับ มันฮู้จักเด้ครับ คือผมว่านะ เชือกมันตัดตรงกลางปั๊บ มันเข้าสู่สภาพอันนั้นพุ้น ทั้งที่เขาเข้าสู่สภาพอันนั้นพุ้น มันเห็นเด้ครับ โอ้ อันนี้มันทำหน้าที่อันนี้ อันนี้มันทำหน้าที่อันนี้ มันฮู้จักจั่งซั้นครับ บัดนี้คันเฮาขาดปุ๊บจั่งซี้นะ เฮาจะไปติดความสุข บ่แม่นเด้ครับ ผมติดไปได้อีกอะ ผมบ่เคยเป็นเลยครับ ผม โอ้ย เป็นจั่งซี้เนาะ เกิดมาเลย อย่างน้อยผมว่าผมอยาก 3-4-5 นาที ไปติดแต่ความสุข มันคิดจั่งใด๋รู้สึกว่า โอ้ย บ่ได้อันนี้ กลับมาทวนอารมณ์ที่ต้นเนี่ย ทวนไปทวนมา ทวนไปทวนมาอย่างนี้ มันเป็นอารมณ์ วิปัสสนาแบบนี้จึงว่าเป็นอารมณ์ จึงว่าเป็นปัญญา มันได้ไปเข้าสู่ปฐมฌาน ทุติยฌาน ตติยฌาน จตุตถฌาน ปัญจมฌาน ปฐมฌานมีองค์ห้า เพิ่นว่าซั่น มีวิตก มีวิจาร มีปีติ มีสุข มีเอกัคคตา เพิ่นว่าซั่น ตำราว่าได้นั่น ปฐมฌานแปลว่าเห็นมีหยังจะมี เห็นตัวเฮานี่แหละ ปฐมแปลเบื้องแรกครับ ทุติแปลว่าครั้งที่สอง ตติแปลว่าครั้งที่สาม เป็นจั่งซั้น จตุแปลว่ารวมครับ ปัญจะแปลว่า พร้อมด้วยขันธ์ห้า คือรูปก็พร้อมกัน เวทนาก็พร้อมกัน สัญญาก็พร้อมกัน สังขารก็พร้อมกัน วิญญาณก็พร้อมกัน ปุ๊บบาดเดียวขาด ปุ๊บออกจากกันซื่อๆ เท่านั้นซื่อๆ นี่นะ บ่แม่นของยากเด้ครับ ง่ายที่สุด แต่ว่ายากที่สุด แต่ว่ายากจั่งใด๋ ยากเพราะเฮาบ่รู้จักเฮ็ดนี่นะ ง่ายที่สุดเลย โอ้ คันเฮ็ดแล้วมันสบาย มันก็แล้วแล้วนี่นะ เพิ่นว่า มันล้างมือแล้วเนี่ยครับ เพิ่นว่า ชาติสิ้น ภพสิ้น พรหมจรรย์จบ กิจอื่นไม่มี กิจธุระที่ไปศึกษาอย่างอื่นบ่ต้องไปศึกษา เพราะมันจบกันแล้ว เรื่องชีวิตนี่มันจบกันเท่านี้ เพิ่นสอนจั่งซั้น พระพุทธเจ้าสอน แล้วเฮาเนี่ยไปเรียนแต่ตำราพุ้นเด้ ทำบุญอย่างนั้น ได้อานิสงส์เท่านั้น กลับตายแล้วไปเกิดเป็นเทวดาอย่างนั้น ไปเกิดเป็นเทวบุตรอย่างนั้น ไปเกิดเป็นพระอินทร์พระพรหมอย่างนั้น ไปเกิดเป็นเมืองสวรรค์อย่างนั้น เนี่ย แล้วคนมีกิเลสอยากไปเกิดเป็นเทวดาได้บัดนี้ เขาเห็นว่าคนมีกิเลสอะ เขาบ่รู้จักว่าเขามีกิเลส อยากไปเกิดเป็นเทวดาเนี่ย ผมก็ได้ อยากได้มีหลายคนเนี่ย เนี่ย เป็นจั่งซั้น อันนี้คนมีกิเลสมาสอนกันให้มีกิเลสเนี่ย มันสิฉลาดได้อย่างไร ก็คนโง่ซะเนาะ มาสอนให้คนโง่ไปตื่นซะเนาะ ผู้ชายผู้เดียวมีเมียตั้ง 500 คนนะ แล้วคนในบ้านในเมืองเขานี่ กรุงเทพฯ มีเมียเขาสองคนสามคน ผิดกันอยู่ซุมื้อ อันนี้คันมีเมีย 500 คนนี่สิอยู่ได้กินมีหยัง เดี๋ยวก็ พี่ หนูสิไปหั่นเนอะ สิมานี่เนอะ เดี๋ยวก็คนนั้นก็เข้าไปบอกเพิ่นว่า ของผู้ชายมีผัวนี่ เป็นผัวนี่ ผู้หญิงสิไปไสก็สิต้องไปบอกผู้ผัวเพิ่นว่า แล้วสิมีเวลาได้หลับได้นอน มันก็ตายเสีย ก็เดี๋ยวตกนรกทั้งเป็นเนี่ย อันนั้นแหละเมืองนรกนะครับ ผมเลยเข้าใจว่าเมืองนรกกับเมืองสวรรค์นะครับ คนมีกิเลสมันจึงอยากไปเกิดเมืองสวรรค์ อยากได้เมียหลายคน เป็นอย่างนั้น แล้วผู้หญิงบัดเนี่ย บ่รู้จักไม่หยังเนี่ย เขาเว้าจะก็เชื่อไปได้บัดนี้ เป็นอย่างนั้น เจ้าของก็อยากไปเป็นนางเทวดา อยากเป็นคนสวยคนนี้ มันสิสวยสิงามมันยังเป็นเมืองนรกเลย ลองไปกุมผิดกันไม่เถียงกัน กุมปั้มเขาอยู่เมืองสวรรค์พุ้น ลองมาดู ตกมาฮอดพื้นดินพุ้นเนี่ย คอหักตายแล้วเนี่ยนะ บ่ทันฮอดเมืองที่นี่ มันสิซอกตายมาที่ใด ฮู้ บ่รู้จักแล้วนี่ แล้วเฮาสิอยากไปเฮ็ดหยังเมืองสวรรค์ ผมแล้วบ่อยากไปตั้งแต่มื้อนั้นมาจนเท่ามื้อนี้เด้ ผมบ่อยากไปเลย ผมอยากอยู่เมืองคนนี่แหล้ว เฮ็ดไร่เฮ็ดนา อยู่นำหมู่นำเพื่อนว่าไปจั่งซี้แล้ว ผมบ่อยากไปแท้ๆ ผมไปเมืองสวรรค์ ตั้งแต่มื้อนั้นมาผมรู้จักจั่งซั้นเด้อ โอ้ คนนี่มันบ่รู้จัก มันสอนกันคนบ่รู้จัก ก็คนบ่รู้จักมาสอนกัน มันสิรู้จักจั่งใด คนโง่มาสอนคนโง่ มันสิฉลาดจั่งใด พระพุทธเจ้าเพิ่นยังว่าสอนคนโง่ให้ฉลาดขึ้นมา เพิ่นว่าจั่งซั้น สอนคนทำผิด พูดผิด คิดผิด ให้เขากลับคืนมาให้มันถูกต้อง ว่าซั่น เพิ่นว่าจั่งซั้น และสอนคนมีทุกข์ให้เขาหมดทุกข์ เพิ่นว่าจั่งซั้น ผิดบ่ครับ มีลูกมีเมียสองคน ทุกข์บ่ครับ มันทุกข์ อันนั้นเพิ่นว่าสอนเขา อย่าให้เขาเป็นอย่างซั้น อันนั้นเพิ่นว่า แล้วบ่สอนอย่างซั้นได้ แต่เขาสอนให้ไปเกิดบนสวรรค์ ไปเป็นเทวดา เพิ่นได้เป็นอย่างซั้นอย่างนี้ นี่แหละ อันที่ว่าให้ฟัง เอ้า คนนี้บ่ได้มาที่รู้จัก มันบ่มีญาณเกิดขึ้นนะ มันบ่มีปัญญา แต่ความจริงมีอยู่ทุกคน แต่ว่ามันบ่ได้ทำหน้าที่ของมันนะ แล้วเฮาจะเอาแต่เอาความคิดของมันไปปรุงไปแต่งออกหน้าไปซะ โตปัญญาแท้ๆ โตสัญญาเนี่ย มันนั่นนำหลังมันไปเลย ถูกครอบงำอยู่เสีย คล้ายๆ คือของที่คว่ำหน้าอยู่นี่นะ บ่มีผู้ใดมาหงายหน้าขึ้นจากเทื่อ หงายหน้ามันขึ้นมา ของถูกปิดไว้บัดเนี่ย บ่มีผู้ใดมาหันเกลียวออกจากเทื่อบัดนี้ มันเป็นอย่างนั้นเนี่ย เกลียวรถมันอัดแน่นอยู่เสีย บ่มีผู้ใดมามายออกจากเทื่อ หันเขาอย่างนั้นแน่นเท่าใดก็บ่ว่าแน่น ย่านรถมันคอนมันเอา อันคนนี่ก็คือกัน คันมาสอนกันจริงๆ แต่ว่าย่านโยมหมดศรัทธาเนี่ย ย่านบ่ได้กินข้าว มันจึงหมดศรัทธา ทำให้พุทธศาสนาเสื่อมเลย บ่แม่นเนี่ย อันเว้าอยู่เดี๋ยวนี้นี่แหละ ทำให้คนมีศรัทธา ผู้ที่มีปัญญา อันเว้าอยู่เดี๋ยวนี้นี่แหละ ทำให้พุทธศาสนาเจริญ คนจะได้รู้ของจริงเนี่ย ของจริงมันก็ต้องว่าสัจจะเนี่ย อันนี้บ่สอนของจริงจักเทื่อ เว้าแต่ของบ่จริงนั่นแหล้ว เว้าแต่ของบ่จริง เจ้าก็ว่าของบ่จริง ข้อยก็ว่าของบ่จริง พ่อก็ว่าของบ่จริงให้ลูกฟัง ลูกก็ว่าของบ่จริงให้ลูกฟัง มันก็ติดต่อกับของบ่จริงทั้งหมด ก็เลยบ่มีความจริงจักเทื่อ เนี่ย มันสิมีของจริงได้จั่งใดจั่งซั้น มันก็บ่จริงแล้ว เพิ่นว่า ตั๋วตัวเอง ตั๋วผู้อื่น โกหกตัวเอง โกหกผู้อื่น หลอกลวง หน้าไหว้หลังหลอก เพิ่นว่า เนี่ย เพิ่นบอกจั่งซั้น คนหัวเราะประจบ เนี่ย เพิ่นว่าจั่งซั้น โอ้ หลายอย่าง เพิ่นว่า หลักสูตรนักธรรมทั้งสี่ ขึ้นบทแรกที่สุด ธรรมที่มีอุปการะมากสองอย่าง หนึ่ง สติความระลึกได้ สอง สัมปชัญญะความรู้ตัว มันระลึกได้จั่งใดจั่งซั้น มันรู้ตัวได้จั่งใดจั่งซั้น มันบ่แม่นอันนั้น มันเว้าซื่อๆ จั่งว่า ที่มาว่าให้ฟัง นับมื้อแหละครับ เดี๋ยวนี้จะหาออกพรรษานี่ ที่พยายามว่าให้พวกเฮาเข้าใจ กลับเนื้อกลับตัว เฮาต้องพยายามพูดกันดีๆ ถ้าเฮาพูดคำหยาบคายไปก่อนก็เลิก คำหยาบคำคาย คำที่บ่ดีก็เลิก ว่ากับญาติกับโยมก็เลิก หมั่นทักทายเขาเจ้าญาติโยมมา เป็นจั่งใดโยม มีความทุกข์ความเดือดร้อนจั่งใดโยม มีความทุกข์ความร้อนอย่างนั้น อย่าไปเป็นอย่างนั้นโยม ให้ตั้งจิตตั้งใจดีๆ จิตใจของเฮา ชีวิตของเฮามันบ่ทุกข์ อันโยมว่าทุกข์เดี๋ยวนี้เนี่ย โยมคิดเอา โยมคิดเอาผู้เดียวว่าโยมว่าทุกข์นะ อันตัวจิตตัวใจโยมจริงๆ มันบ่ทุกข์ดอก โยมคิดเอาซื่อๆ บัดนี้เฮาก็ว่ากับพระกับเณรเฮา เป็นจั่งใดคุณ มื้อนี้เฮ็ดหยังแด่ ต่อบ่ต่อกันเลยดีขึ้นมา ดีขึ้นมาซื่อๆ อันนี้เพิ่นเอิ้นว่าการวิวัฒน์พัฒนาตัวเอง มันเป็นจั่งซั้นเลย การพัฒนาตัวเองเนี่ยพัฒนาหลายอย่าง พัฒนาการนั่ง พัฒนาการกราบการไหว้ พัฒนาการยกมือยกเท้า ยกมือไหว้ตัวเองเนี่ยครับ บ่แม่นยกมือไหว้ผู้อื่นเนี่ย คันเห็นคนยกมือไหว้ เฮาเห็น เฮาเฮ็ดดีหรือเฮาเฮ็ดชั่ว ให้เฮาเบิ่งที่ซะก่อน อันนี้เฮายกมือไหว้ เห็นมันก็ยกมือไหว้ ยกมือไหว้ เฮ็ดซื่อๆ อันนั้น บ่มีประโยชน์เด้ เพราะใจมันบ่ได้เฮ็ดนี่ เอาใจเฮ็ด ผู้นี้ผมว่า เอาชีวิตเฮ็ด ผู้นี้จั่งว่า ยกมือไหว้ตัวเองให้มันได้ อันยกมือไหว้ผู้อื่นน่ะ ให้เฮายกมือไหว้ตัวเฮา โอ้ กูนี่มีดีปานนี้เด้ ว่าซั่น ให้เฮาเห็นใจเฮาว่าใจเฮาดีปานนี้ พุ้นเด้ครับ อย่างยกมือไหว้ตัวเองนี่ หมู่เพิ่นไหว้ผมหลายคนนี่ โอ๊ย บ้า ยกมือไหว้ผู้ย่าผู้ยืนญาติโยมมันก็ยก อ้าว บ่ได้ยกมือไหว้เขาเจ้านะ ยกมือไหว้ว่าตัวเองมันมีดีขนาดนี้พี้นะ ผมเข้าใจจั่งซี้นะ แต่ก่อนผมบ่เห็นผมดีจั่งซี้นะ ผมเห็นคุณดีความงามของผม ผมก็ยกมือไหว้ตัวเองของผม เพิ่นว่า เพิ่นว่าจั่งซั้นซื่อๆ นี่แหละ เพิ่นว่า ภควโต แปลว่าโชคดี เพิ่นว่า โชคดีแล้วเฮายังมีชีวิต เฮายังได้ไหว้ตัวเอง คันโชคบ่ดีที่มีชีวิตก็ตาย เน่าเข้าโลง ก็บ่ได้เห็นแล้ว บ่ได้เห็นชีวิตจิตใจตัวเอง แล้วก็ทำผิด พูดผิด คิดผิด ก็บ่มีความสุขจักเทื่อ แบบนี้ คันบ่มีความสุขที่เป็นประโยชน์มีหยัง ก็สู้หมาขี้เฮือนบ่ได้แล้ว นี่มันเป็นจั่งซั้น หมาขี้เฮือนบ่มี มันบ่มีขน มันนอนอยู่บัดนี้ มันหนาวสั่นวอกๆ อยู่ เฮามีผ้าหนัวไปโยนให้มันตุ๊บ มันตื่น มันนิ่งซ้ำ นี่ คันมันขึ้นมาก็มาเอาตีนขย้ำขย้ำแล้วมันนอนเป็น เพิ่นฮักเฮา เพิ่นสอนเฮา เฮาเกิดบ่ฮู้จักหาว่าเพิ่นว่าให้เฮาอีกทีเนี่ย หมาขี้เฮือนมันเป็นจั่งซั้น ความคิดจิตใจคนต่ำช้าเลวทราม มันคิดจั่งซั้น ถ้าหากว่าคนมีสติปัญญา เพิ่นบอกเพิ่นสอนต้องเคารพนับถือ เพิ่นจั่งว่า ฮู้จักบุญคุณพ่อแม่ครูบาอาจารย์เพิ่นว่า ฮู้จักเคารพตนเอง อันนี้มันบ่ฮู้จักเลย พ่อฆ่าลูกก็มีเนี่ยครับ เอาปืนไปยิงผู้พ่อ ตายบาดเดียวนี่ครับ เป็นแนวซั้นได้คนนี่ครับ มันสิเป็นคนแนวซั้น จะเป็นคนได้เดี๋ยวนี้เขาจะได้เป็นผู้ใหญ่บ้านเนี่ย ฆ่าพ่อกันเนี่ย นี่มันเป็นผู้ใหญ่บ้านก็เป็นแนวซั้นแล้วครับ หมดแล้ว ฆ่าพ่อตัวเองแล้ว แล้วก็กินแต่เหล้านั่นแล้ว กินแต่เหล้าเข้ากับสังคมหมู่ที่ชั่วๆ นั่นละ เป็นอย่างนี้ ถ้าหากว่าฆ่าพ่อตัวเองแล้ว กลับคืนมา รีบสร้างตัวเองให้มันดี ก็ดีครับ คืออย่างพระเจ้าอชาตศัตรูนั่นแหละครับ เพิ่นว่าให้ฟัง พ่อแม่ว่าให้ฟัง ตกอยู่ในนรกว่าซั่น เดี๋ยวนี้นี่พระเจ้าอชาตศัตรู แต่เพิ่นว่า ตกอยู่นรก เพิ่นว่า จะสร้างโบสถ์ สร้างศีล สร้างวิหาร สร้างกุฏิ ให้ว่าพระเจ้าอชาตศัตรูสร้างหมดในประเทศอินเดีย เพิ่นว่า บาปอันนั้นยังครอบงำอยู่ พอปานเพียงแดดเดือน 3 มันหนาว อันไฟนรกมันอุ่นพอปานนั้นว่าซั่น มันบ่ฮ้อนหลาย พอปานเพียงแดดอุ่นเดือน 3 ว่าซั่น พ่อแม่ว่าให้ฟัง พระเจ้าอชาตศัตรูไปตกอยู่เมืองนรก แต่เพิ่นก็บ่เห็นดอก เพิ่นก็สิเว้าสืบต่อกันมาซื่อๆ นี่แหละ มันเป็นจั่งซั้น อันนี้ก็คือกัน ให้เฮาฮู้จักเคารพนับถือโตเฮา ให้เฮาฮู้จักเคารพนับถือพ่อแม่เฮา ให้เฮาฮู้จักเคารพนับถือครูบาอาจารย์ของเฮา ทุกคนที่ฮู้จักกันแล้วก็ ลูกศิษย์ก็เคารพครูบาอาจารย์ ครูบาอาจารย์ก็เคารพลูกศิษย์ อันนั้นแล้วเพิ่นว่า อยู่โดยชอบ ปฏิบัติตามพระธรรมวินัย แล้วความสุขก็บ่ มันสิหายไปไส มันก็มีมาให้เฮานี่แหละ ความทุกข์มันก็เกิดขึ้นมาบ่ได้แล้ว เพราะเฮาทำถูกต้องเลย ที่ได้ให้ข้อคิดเป็นเครื่องเตือนจิตและจิตใจมื้อนี้ก็สมควรแล้ว ท้ายที่สุดนี้อาตมาพร้อมด้วยพระสงฆ์และญาติโยมมานั่งฟังธรรมะอยู่ ณ สถานที่นี้ อาตมาขออ้างคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า และคุณของพระอรหันตสาวกพระสัมมาสัมพุทธเจ้ามาเตือนจิตและจิตใจของพวกเรา ให้พวกเราได้รู้แจ้งเห็นจริงตามความเป็นจริงอย่างที่พระพุทธเจ้าสอนไว้ครั้งสุดท้ายว่า สัตว์ทั้งหลาย เราผู้เป็นตถาคตไปถึงแล้วแห่งนั้น แล้วจึงนำมาสอนพวกเธอทั้งหลาย ให้พวกเธอทั้งหลายจงประพฤติปฏิบัติตามอย่างเราตถาคตนี้ ก็จะรู้จะเห็นจะเป็นจะมีอย่างเราตถาคตนี้เป็นแท้ๆ อันเรื่องจิตใจสะอาด จิตใจสว่าง จิตใจสงบ จิตใจบริสุทธิ์ จิตใจเป็นปกติ จิตใจผ่องใส จิตใจว่องไว สามารถตัดสินได้เพราะมหาญาณ เพราะญาณใหญ่ที่สุด เป็นปัญญาญาณ อันนั้นชื่อว่าญาณของพระพุทธเจ้า เฮานี่ที่เห็นเทื่อละเล็กละน้อยก็ถือว่าเป็นเทื่อละเล็กละน้อยไป ขอให้ทุกคนทุกคนจงได้ประสบพบเห็นเอาในชีวิตนี้ หรือเวลาอันใกล้นี้จงทุกทุกคน สาธุ